지훈의 혜인입니다. 오늘은 제가 소리 지르기 몰카를 찍을 건데 네 지금 하은이랑 게스트 하은이가 있습니다. 네. 안녕하세요. 근데 지금 사람이 와야지 소리 질. 오 온다. 아 절로 가네. 야 차는 차는 안 찍혀요. 하겠습니다. 차는 어차피 본다 해도 별로 그렇게 막 그러진 않았고 그냥 되게 미친 게임 하는 거예요. 그거를 좀 따라하지 마세요. 오랜만에 셋이 저 사람 씨 뭐야 씨 보면 안 돼. 다른 사람으로 하겠습니다. 근데 보셨나요? 아 저도 잘 보진 못했지만 일단 보신 걸로 할게요. 우리 미드 보면 재미없어. 자전거도 저는 야 자전거 우리가 얼굴 자전거나 오토바이 자동차 같은 거 빼게요. 네. 만약에 끊어지면 2탄으로 가주세요. 네. 안 모기밖에 안 와. 아이 모기 돌려주다 진짜 이게 뭐냐. 야 지키는데 왜 자꾸 여기만 지켜줘. 이렇게 봐 여기 사람이 이거 하지마 지훈아. 사람들 왜 빨리 아이 맞으시. 야. 2탄으로 가주세요. 2탄으로 가줄게요.